ހުރިހާ ދުވަސްވަރެއްގަވެސް، ހުރިހާ އިރެއްގަވެސް ދެމަފިރިންނަށް އެކަކު އަނެކަކުގެ މުޅި ހަށިގަނޑު ހުއްދަ. ހަމައެކަނި މަނާ ކުރެއްވިގެން ވަނީ ޙައިޟުގެ ޙާލަތުގަ ޖިމާޢުވުން އެކަނި. އަދި ހަމަ އެހެންމެ ކޮންމެ ޙާލަތެއްގައިވެސް އަނބިމީހާގެ ފުރަގަސް ބޭނުން ކުރުން. އެނޫން ކޮންމެ ގޮތަކަށް ވިޔަސް ދެމަފިރިން ދެމެދުގަ އެކަކު އަނެކެއްގެ ކިބައިން އުފާ ލިބިގަނެ، އެކަކު އަނެކެއްގެ މި އެދުން ފުއްދާ ދެވިދާނެ، އެކަކު އަނެކަކަށް ދެމީހުންގެ ފަރާތުން ލޯބި ދެވިދާނެ. އެހެންވެ އެ ހުރިހާ ތަފްސީލްތަކަށް އަޅުގަނޑުމެން ވަކިވަކި ދިޔުމަށްވުރެ މާ އިޖުމާލީ ގޮތެއްގަ އަޅުގަނޑު މި ދަންނަވަނީ، ވަރަށް އިޖުމާލީކޮށް، ޖުމުލަކޮށް އަޅުގަނޑު މި ދަންނަވަނީ، ދެމަފިރިން އެކަކު އަނެކަކަށް، އެކަކު އަނެކެއްގެ ހަށިގަނޑު ހުރިހާ ގޮތަކަށްވެސް ހުއްދައޭ. ހަމައެކަނި ޝަރީޢަތުގަ މަނާ ކުރައްވާފަ މިވާ ދެ ޙާލަތެއް، އެއީ އަބަދުވެސް ފުރަގަސް ފަރާތް، އަދި ހަމަ އެހެންމެ ޙައިޟާ ނިފާސްކަމުގެ ޙާލަތުގަ ކުރިމަތި ފަރާތް. އެނޫން ކޮންމެ ގޮތަކަށް އެ ދެމީހުންގެ ދެމެދުގަ ލޯތްބާ ގުޅުން ބާއްވައިގެން ދެމީހުން އެކަކު އަނެކެއްގެ ކިބައިން އުފާ ލިބިގަންނަމުން ދެވޭނެ.